มาค่ะพี่น้อง มากินข้าวกินน้ำนำกัน กินโรงทานเจ้าของ ซิมเบิ่งก่อนแหม เฮ็ดให้หมู่กินก็ต้องซิมแล้วเนาะ นี่ข้าวกับตำบักม่วงค่ะ ข้าวผัดโรงทานเจ้าของกับตำบักม่วงพี่น้อง กับข้าวผู้เฒ่าเด้นี่ ผู้ใดกินตำบักม่วงเป็นเนี่ย อายุก็เติบหนึ่งแล้วล่ะ วันศุกร์เจอกันค่ะ วันศุกร์น่าจะเดินทางกลับวันศุกร์ค่ะพี่น้อง ว่าต้องไปวัดป่าเขาล้อมเนาะค่ะ สถานที่ที่ให้โชคลาภ แล้วก็ให้เฮาแบบมีเงินใช้เนาะค่ะพี่น้อง ยามทำบุญก็เฮ็ดบุญเนาะค่ะพี่น้อง บ่แม่นว่าใกล้มื้อเลขออกแล้วจั่งเฮ็ด บ่เอาเนาะค่ะ ไผเฮ็ดก็เฮ็ดค่ะ ผู้ใดศรัทธาก็เฮ็ด ผู้ใดบ่ศรัทธาก็บ่ต้องเฮ็ด ก็บ่ว่ากันเนาะค่ะ ผู้นั้นเฮ็ด ผู้นี้ได้ มันบ่มีดอกพี่น้อง เฮาต้องเฮ็ดด้วยโตเฮาเอง เสียงก็ดังแน่เนาะค่ะพี่น้อง เดินทางมาไกลแน่เนาะค่ะ สกลนคร ช่วงนี้เดินสายทำบุญค่ะ คนเฮาจะมีโชคมีลาภ มันขึ้นอยู่กับบุญอีหลีค่ะพี่น้อง บุญเฮาบ่เฮ็ดเฮาก็บ่ได้เนาะค่ะ มีพิธี พิธีหนึ่งที่พิธีกรก็คือพิธีหมายยอดขายบนกระดกทองคำ ข้าวกับตำบักม่วงเนาะ ชีวิตข้อยก็จั่งซี้ล่ะ ให้ได้เบิดแหละ ผู้ใดทำบุญน่ะ เทวดาก็ช่วยเหลือเนาะค่ะพี่น้อง บ่มีกินเทวดาก็เอามาให้เด้ เงินน่ะ ผู้ใดทำความดีไว้ ทำบุญหลายๆ ทำความดี เสียงมันดังพี่น้อง บางเทื่อก็เว้ากันบ่ได้ยินเสียง ฮอดเสียงเจ้าของเว้าอะ เดี๋ยวจะพาย่างเบิ่งบรรยากาศรอบๆ อยู่พี่น้อง เฮ็ดโรงทานแล้ว ขากลับพุ้นล่ะค่ะ คนซาๆ แน่ คนก็หลายเนาะค่ะ พิธีต่างๆ ที่จะมีที่ประทับนะคะ และเครื่องราชบัลลังก์นะคะ แต่ก็จะทำพิธีพิสดารสวยงามนะคะ ยามเฮ็ดบุญก็ซอยๆ กันเนาะค่ะพี่น้อง คนเฮา บ่แม่นว่าสิเอาฝ่ายเดียวเด้อพี่น้อง เฮาก็ต้องรู้จักให้ทานคนอื่นนำ บ่แม่นสิ โอ้ย ใส่แต่เจ้าของอิหยังก็ดี มันก็บ่ใช่เนาะค่ะพี่น้อง มันหน่อยบอกว่าไปเอาอันนั้นมากิน ไม่กินกาแฟ โอ้ย อันนี้หน่อยแม่บอกไปเอาลูกมา ผู้ใดมันไปแล้ว อันนั้นของมันเบิดเลย บอกให้ไปหามาให้ก็ไม่ได้ ศีลทานภาวนาเฮ็ดเอาพี่น้องเอ้ย มันไผเฮ็ดให้เอาได้ดอก ได้อะไรมาให้ บรรยากาศก็จะประมาณนี้เนาะ เมื่อยใจ บางเทื่อก็ทักมาถามตัวเลขโชคลาภ บ่ว่างเนาะค่ะ ช่วงนี้ทำบุญ บ่ให้ก็ว่าข้อยบ่มีเมตตา ข้อยจักสิว่าจั่งใด บุญก็บ่เฮ็ดเนาะพี่น้อง ข้อยบ่มีเมตตา ไผสิมีเมตตา เมื่อยใจ สิเซาให้แล้วล่ะ พาทำบุญสร้างบารมี เบิ่งความสวยงามวัดอย่างเดียว เมื่อย เมื่อยกับความโลภมนุษย์ บางคนเด้อ บ่ได้เว้าให้ไผ เอาบ่น้ำ เอาใส่เบิดนี่ล่ะ เอาอันนี้ให้แม่ เอาให้พ่อแม่ป้า ข้าวกับตำบักม่วงพี่น้อง ชีวิต นี่ล่ะมันแซ่บ กินแล้วมันม่วนคอ ใช่ เดี๋ยวสิพาย่างเบิ่งบรรยากาศรอบๆ พี่น้อง ทำบุญเด้อพี่น้อง ยามทำบุญก็ทำบุญ ยามอยากได้โชคลาภก็ยังอยากได้เนาะค่ะพี่น้อง ก็จะประมาณนั้น